John chapter 18. Ταῦτα ἐπών, Ἰησοῦς ἐξῆλθεν σὺν τοῖς μαθηταῖς αὐτοῦ πέραν τοῦ κυμάρου τῶν Κεντρῶν, ὅπου ἦν κῆπος εἰς ἣν εἰσῆλθεν αὐτὸς καὶ οἱ μαθηταὶ αὐτοῦ. Ἔδε δὲ καὶ Ἰούδας ὁ παραδιδοὺς αὐτὸν τὸν τόπον, ὅτι παλλάκις συνήχθη Ἰησοῦς εἰκῆ μετὰ τῶν μαθητῶν αὐτοῦ. Ὁ οὖν Ἰούδας, λαβὼν τὴν σπεῖραν καὶ ἐκ τῶν ἀρχιερέων καὶ ἐκ τῶν Φαρισαίων ὑπηρέτας, ἔρχεται εἰκῆ μετὰ φανῶν καὶ λαμπάδων καὶ ὅπλων. Ἰησοῦς οὖν εἴδως πάντα τὰ ἐρχόμενα ἐπ᾽ αὐτόν, ἐξῆλθεν καὶ λέγει αὐτοῖς· Τίνα ζητεῖτε; Ἀπεκρίθησαν αὐτῷ· Ἰησοῦν τὸν Ναζωραῖον. Λέγει αὐτοῖς· Ἐγώ εἰμι. Ἑστήκε δὲ καὶ Ἰούδας ὁ παραδιδοὺς αὐτὸν μετ᾽ αὐτῶν. Ὡς οὖν εἶπεν αὐτοῖς· Ἐγώ εἰμι, ἀπῆλθεν ἔστα ἀπίσω, καὶ ἔπεσαν κάμαι. Πάλιν οὖν ἐπερώτησεν αὐτούς· Τίνα ζητεῖτε; Οἱ δὲ εἶπαν· Ἰησοῦν τὸν Ναζωραῖον. Ἀπεκρίθη Ἰησοῦς· Εἶπον ὑμῖν ὅτι ἐγώ εἰμι. Ἐ οὖν ἐμὲ ζητεῖτε, ἀφετε τούτους ὑπάγειν. Ἵνα πληρωθῇ ἡ λέγις ἣν εἶπεν, ὅτι οὖς δέδωκάς μοι, οὐκ ἀπώλεσα ἐξ αὐτῶν οὐδένα. Σίμων οὖν Πέτρος ἔχων μάχαιραν ἥλκυσεν αὐτήν, καὶ ἔπαισεν τὸν τοῦ ἀρχιερέως δοῦλον, καὶ ἀπέκκαψεν αὐτοῦ τὸ ὀτάριον τὸ δεξιόν. Ἦν δὲ ὄνομα τῷ δούλῳ Μάλχος. Εἶπεν οὖν ὁ Ἰησοῦς τῷ Πέτρῳ· Βάλλε τὴν μάχαιραν εἰς τὴν θήκην. Τὸ ποτήριον ὃ δέδωκέν μοι ὁ Πατήρ, οὐ μή πιῶ αὐτά; Ἡ οὖν σπεῖρα καὶ ὁ χιλίαρχος καὶ οἱ ὑπηρέται τῶν Ἰουδαίων συνέλαβαν τὸν Ἰησοῦν, καὶ ἔδεσαν αὐτόν. Καὶ ἤγαγαν πρὸς Ἄνναν πρῶτον. Ἦν γὰρ πενθερὸς τοῦ Καϊαφᾶ, ὃς ἦν ἀρχιερεὺς τοῦ ἐνιατοῦ ἐκείνου. Ἦν δὲ Καϊαφᾶς ὁ συμβουλούσας τοῖς Ἰουδαίοις, ὅτι συμφέρει ἵνα ἄνθρωπον ἀποθάνειν ὑπὲρ τοῦ λαοῦ. Ἐκαλοῦθη δὲ τῷ Ἰησοῦ Σίμων Πέτρος καὶ ἄλλος μαθητής. Ὁ δὲ μαθητὴς ἐκεῖνος ἦν γνωστὸς τῷ ἀρχιερεῖ, καὶ συνεισῆλθεν τῷ Ἰησοῦ εἰς τὴν αὔλην τοῦ ἀρχιερέως. Ὁ δὲ Πέτρος ἑστήκε πρὸς τῇ θύρᾳ ἔξω. Ἐξῆλθεν οὖν ὁ μαθητὴς ὁ ἄλλος, ὁ γνωστὸς τοῦ ἀρχιερέως, καὶ ἦπεν τῇ θυρωρῷ, καὶ εἰσήγαγεν τὸν Πέτρον. Λέγει οὖν τῷ Πέτρῳ ἡ παιδίσκη ἡ θυρωρός· Μὴ καὶ σὺ ἐκ τῶν μαθητῶν εἶ τοῦ ἀνθρώπου τούτου; Λέγει ἐκεῖνος· Οὐκ εἰμι. Ἑστήκεισαν δὲ οἱ δοῦλοι καὶ οἱ ὑπηρέται ἀνθρακιὰν πεπροικάτες, ὅτι ψυχὸς ἦν, καὶ ἐθερμαίνοντα. Ἦν δὲ καὶ ὁ Πέτρος μετ᾽ αὐτῶν ἑστὼς καὶ θερμαινόμενος. Ὁ οὖν ἀρχιερεὺς ἐρώτησεν τὸν Ἰησοῦν περὶ τῶν μαθητῶν αὐτοῦ καὶ περὶ τῆς διδαχῆς αὐτοῦ. Ἀπεκρίθη αὐτῷ Ἰησοῦς· Ἐγὼ παρρησίᾳ λελάληκα τῷ κόσμῳ. Ἐγὼ πάντοτε ἐδίδαξα ἐν συναγωγῇ καὶ ἐν τῷ ἱερῷ, ὅπου πάντες οἱ Ἰουδαῖοι συνέρχονται, καὶ ἐν κρυπτῷ ἐλάλησα οὐδέν. Τί μοι ἐρωτᾶς; Ἐρώτησον τοὺς ἀκηκεάτας τί ἐλάλησα αὐτοῖς. Ἡδ᾽ οὗτοι οἴδουσιν ὃ εἶπον ἐγώ. Ταῦτα δὲ αὐτοῦ εἰπόντας, εἷς παρεστηκὼς τῶν ὑπηρετῶν ἔδωκεν ράπισμα τῷ Ἰησοῦ, εἶπων· Οὕτως ἀπεκρίνῃ τῷ ἀρχιερεῖ; Ἀπεκρίθη αὐτῷ Ἰησοῦς· Ἐ κακῶς ἐλάλησα, μαρτύρησον περὶ τοῦ κακοῦ· ἐ δὲ καλῶς, τί μοι δέρεις; Ἀπέστειλεν οὖν αὐτὸν ὁ Ἄννας δεδεμένον πρὸς Καϊαφᾶν τὸν ἀρχιερέα. Ἦν δὲ Σίμων Πέτρος ἑστὼς καὶ θερμαινόμενος. Εἶπαν οὖν αὐτῷ· μὴ καὶ σοὶ ἐκ τῶν μαθητῶν αὐτοῦ ἦ ἠρνήσατε ἐκείνας; Καὶ εἶπεν· Οὐκ ἐμοί. Λέγει εἷς ἐκ τῶν δούλων τοῦ ἀρχιερέως, συγγενὴς ὧν οὗ ἀπέκαψεν Πέτρος τὰ ὠτίων· Οὐκ ἐγὼ σὲ εἶδον ἐν τῷ κήπῳ μετ᾽ αὐτοῦ; Πάλιν οὖν ἠρνήσεται Πέτρος, καὶ εὐθέως ἀλέκτωρ ἐφώνησεν. Ἄγουσιν οὖν τὸν Ἰησοῦν ἀπὰ τοῦ Καϊάφα εἰς τὸ Πραιτώριον ἐν δὲ πρωΐ, καὶ αὐτοὶ οὐκ εἰσῆλθον εἰς τὸ Πραιτώριον, ἵνα μὴ μιανθῶσιν, ἀλλὰ φάγωσιν τὰ Πάσχα. Ἐξῆλθεν οὖν ὁ Πιλᾶτος ἔξω πρὸς αὐτούς, καὶ φησεῖν· Τίνα κατηγορίαν φέρετε τοῦ ἀνθρώπου τούτου; Ἀπεκρίθησαν καὶ εἶπον αὐτῷ· Ἐμοὶ ἦν εὕτος κακὸν ποιῶν, οὐκ ἄν σοι παραδώκαμεν αὐτόν. Εἶπεν οὖν αὐτοῖς Πιλᾶτος· Λάβετε αὐτὸν ὑμεῖς, καὶ κατὰ τὸν νόμον ὑμῶν κρίνετε αὐτόν. Εἶπον αὐτῷ οἱ Ἰουδαῖοι· Ἡμῖν οὐκ ἔξεστιν ἀπὸ κτήνη οὐδένα. Ἵνα ὁ λόγος τοῦ Ἰησοῦ πληρωθῇ, ὃν εἶπεν σημαίνων, ποιῷ θανάτῳ ἔμελλεν ἀποθνήσκειν. Εἰσῆλθεν οὖν πάλιν εἰς τὸ Πραιτώριον ὁ Πιλᾶτος, καὶ ἐφώνησεν τὸν Ἰησοῦν, καὶ εἶπεν αὐτῷ· Σὺ εἶ ὁ βασιλεὺς τῶν Ἰουδαίων; Ἀπεκρίθη Ἰησοῦς· Ἀπὰ σεαυτοῦ σοῦ τοῦτα λέγεις, ἢ ἄλλοι εἶπόν σοι περὶ ἐμοῦ; Ἀπεκρίθη ὁ Πιλᾶτος· Μήτι ἐγὼ Ἰουδαῖός εἰμι; Τὰ ἔθνος τὰ σὰν καὶ οἱ ἀρχιερεῖς παρέδωκόν σε ἐμοί· τί ἐποίησας; Ἀπεκρίθη Ἰησοῦς· Ἡ βασιλεία ἡ ἐμὴ οὐκ ἔστιν ἐκ τοῦ κόσμου τούτου. Ἐὰν ἐκ τοῦ κόσμου τούτου ἦν ἡ βασιλεία ἡ ἐμή, οἱ ὑπηρέται οἱ ἐμοὶ ἐγωνίζοντο ἂν, ἵνα μὴ παραδοθῶ τοῖς Ἰουδαίοις· νοῦν δὲ ἡ βασιλεία ἡ ἐμὴ οὐκ ἔστιν ἐν τούθην. Εἶπεν οὖν αὐτῷ ὁ Πιλᾶτος· Οὐκ οὖν βασιλεὺς εἶ σύ; Ἀπεκρίθη ὁ Ἰησοῦς· Σὺ λέγεις ὅτι βασιλεὺς εἰμι. Ἐγὼ εἰς τοῦτο γεγίνημαι, καὶ εἰς τοῦτο ἐλήλυθα εἰς τὸν κόσμον, ἵνα μαρτυρήσω τῇ ἀληθείᾳ. Πᾶς ὁ ὢν ἐκ τῆς ἀληθείας ἀκούει μου τῆς φωνῆς. Λέγει αὐτῷ ὁ Πιλᾶτος· Τί ἐστιν ἀλήθεια; Καὶ τοῦτα εἰπὼν πάλιν ἐξῆλθεν πρὸς τοὺς Ἰουδαίους, καὶ λέγει αὐτοῖς· Ἐγὼ οὐδεμίαν εὑρίσκω ἐν αὐτῷ ἀιτίαν. Ἔστιν δὲ συνήθεια ὑμῖν ἵνα ἕνα ἀπολύσω ὑμῖν ἐν τῷ Πάσχᾳ. Βούλεσθε οὖν ἀπολύσω ὑμῖν τὸν βασιλεὰ τῶν Ἰουδαίων; Ἔκραγχασαν οὖν πάλιν λέγοντες· Μὴ τοῦτον, ἀλλὰ τὸν Βαραββᾶν. Ἦν δὲ ὁ Βαραββᾶς ληστής.